މި އަޅުމެން މި އުފެދިގެން އައުމަށްފަހުގަ އަޅުމެން އެންމެ ބޮޑަށް މި ކުރަމުންދާ މަސައްކަތަކީ ހަގީގަތުގަ މި ކޮންޓްރެކްޓް ފާމިން އުސޫލު މަސައްކަތްތަކެއް ކުރުން ހަގީގަތުގަ. ކޮންޓްރެކްޓް ފާމިންއަކީ ރާއްޖޭގަ މި އާ ކޮންސެޕްޓެއް ހަގީގަތުގަ. އެ ކޮންޓްރެކްޓް ފާމިންއޭ މި ދެންނެވީމަ މީގެ ތެރޭގަ ހިމެނެނީ މި ދަނޑުވެރިޔާޔާ މި ކުންފުންޏާ ދޭތެރޭގަ ވަކި ކަހަލަ ކަންތައްތަކެއް ކުރުމަށް އެއްބަސްވާ އެއްބަސްވުމަކަށް މި ކިޔާ ނަމެއް ކޮންޓްރެކްޓް ފާމިންއެކޭ ހަގީގަތުގަ. އެހެންވެ މީގަ މި ޝަރުތުތަކެއް ކަނޑައެޅިފަ އިންނަނީ. އެންމެ ފުރަތަމަ އަޅުމެންގެ މި ކޮންޓްރެކްޓް ފާމިންގެ ޕްރޮގްރާމުގަ ބައިވެރިވެވޭނީ މި ދަނޑުވެރިޔާ މި ފުރަތަމަ ބިމެއް އޮންނަން ޖެހޭނެ ދަނޑުވެރިކަން ކުރުމަށް. ދެވަނަ ޝަރުތަކީ އެއީ ދަނޑުވެރިޔާ އެ މަސައްކަތް ކުރާ ބިމަކީ އެއީ ސަރުކާރުގެ ނޫނީ ކައުންސިލުގެ ރަސްމީ ހުއްދައިގެ ތެރެއިން ދަނޑުވެރިކަން ކުރުމަށްޓަކާ ދީފަ އޮންނަ ބިމަކަށް ވާން ޖެހޭނެ. ތިންވަނަ ޝަރުތަކަށް މި އޮންނަނީ ދަނޑުވެރިޔާ ނަމުގެ އެކައުންޓެއް އޮންނަން ޖެހޭނެ. އެހެންވީމަ މި ކަންތައްތައް މައްޗަށް ބަލާފަ އަޅުމެން މި ދަނޑުވެރިޔާ އެކީގަ އެއްބަސްވުންތަކެއް މި ހެދެނީ. ދެން އަޅުމެންނަށް މި ލާޒިމް ކުރާ ކަންތައްތަކީ ދަނޑުވެރިން ހައްދަން ބޭނުންވާ ހުރިހާ ވަސީލަތެއް، އިންޕުޓް ވަސީލަތްތައް އަޅުމެން ފޯރުކޮށްދޭން ޖެހޭނެ. ދަނޑުވެރިން ބޭނުންވާ ތަމްރީން އަޅުމެން ފޯރުކޮށްދޭން ޖެހޭނެ. ދެން ހެއްދުމަށް ފަހުގަ އެ ތަކެތި މާކެޓަށް ނެރެން ޖެހޭނެ. އެހެންވީމަ މި ދެން ދަނޑުވެރިޔާގެ ހަމައެކަނި ކުރަން ޖެހޭ މަސައްކަތަކީ އަޅުމެންގެ އިރުޝާދުގެ އަލީގަ ހަމައެކަނި މަސައްކަތްތަކެއް ކުރުން. ދަނޑުގަ މަސައްކަތްތަކެއް ކުރުން. ދަނޑުގަ މަސައްކަތްތަކެއް ކުރުމަށްފަހުގަ އަޅުމެން އެތަކެތި މާކެޓް ކުރުމާ ހުރިހާ ކަމެއް ކުރާނެ. އެހެންވީމަ މި މަސައްކަތް ކުރުމަށްޓަކާ އަޅުމެން މިހާރު ރޭވުންތަކެއް ކަނޑައަޅާ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ބެހުމަށް ފަހުގަ މި މަސައްކަތުގަ މި ގިނަ ބަޔަކު މީގެ ތެރޭގަ ޝާމިލް ކުރުމަށްޓަކާ އަޅުމެން މިހާރުވެސް މިދަނީ މަސައްކަތެއް ކުރަމުން. އެހެންވީމަ ކުންފުނި އުފެދިގެން އާ ހިސާބުން ފެށިގެން އަޅުމެން އެންމެ ފުރަތަމަ އަމާޒަކީ މި ރާއްޖޭގެ ދަނޑުވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ މިދެންނެވިހެން ކޮންޓްރެކްޓް ފާމިން އުސޫލު މަސައްކަތް ކުރެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖެހިގެން ދިޔުން. އާދެ، މިހާރު އަޅުމެން މި މަސައްކަތް ކުރަމުން މި ގެންދަނީ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުން 267 މި ދަނޑުވެރިންނާ އެކީގަ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އިނގޭތޯ؟ މަސައްކަތް ކުރާއިރުގަ އަޅުމެންގެ މަސައްކަތް މި ކުރަނީ 17 ބާވަތެއްގެ މައްޗަށް އަމާޒުކޮށްގެން. އެ 17 ބާވަތުގެ ތެރެއިން ދަނޑުވެރިން އެންމެ މި ހައްދަން ބޭނުންވާ ބާވަތަކީ ކޮބާތޯ ބަލާ، އެ ބާވަތްތައް އެ ދަނޑުވެރިން އޭގެ ތެރެއިން ދެ ބާވަތެއް ކޮންމެ ދަނޑުވެރިޔަކަށް ދިނުމަށްފަހުގަ އެ ދެ ބާވަތް ހެއްދުމަށްޓަކާ ބޭނުންވާ ހުރިހާ ވަސީލަތްތައް އަޅުމެން ފޯރުކޮށްދެނީ. ފޯރުކޮށްދީ އަޅުމެން މިކަންކަން މި ކުރަނީ. ދެން މި މަސައްކަތް ކުރާއިރުގަ އަޅުމެންނަށް ދިމާވާ ގޮންޖެހުންތަކެއް ހަގީގަތުގަ އެބަހުރި. މީގެ ތެރޭގަ އެބަ ހިމެނޭ ދަނޑުވެރިން ހައްދާ ތަކެތި ރައްކާ ކުރެވޭނެ ގޮތްތައް ހޯދުމާ، ދަނޑުވެރިން މި ހެއްދުމަށް ފަހުގަ މި ތަކެތި ރާއްޖޭގެ އެކި ހިސާބުތަކަށް ގެންދިޔުމާ، މި ދަނޑުވެރިންނަށް ރަނގަޅު މާކެޓެއް ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތެއް ކުރުން. ހަގީގަތުގަ މިކަމަށް އަމާޒުކޮށްގެން އަޅުމެން މިހާރު މަސައްކަތެއް ކުރަމުން މި ގެންދަނީ. އޭގެ ތެރޭގަ އެބަ ހިމެނޭ ދަނޑުވެރިންނަށް މި ދަނޑުވެރިކަން ކުރުމަށްޓަކާ ބޭނުންވާ އިންޕުޓް ވަސީލަތްތައް ވީހާ ގާތުން ފަސޭހަކަމާއެކު ލިބިދެވޭނެ ގޮތްތައް ހެދުން. އެގޮތަށް އަމާޒުކޮށްގެން އަޅުމެން މިހާރު ރާއްޖޭގެ ނުވަ ސަރަހައްދެއްގަ އަޅުމެންގެ ކޯލްޑް ސްޓޯރޭޖްތަކެއް އެޅުމަށް ހެދުމުގެ މަސައްކަތް އެބަ ގެންދަން. އެ ސްޓޯރޭޖްތަކުގެ އަލީގަ އަޅުމެންނަށް މިދެންނެވިހެން ދަނޑުވެރިންނަށް ބޭނުންވާ ހުރިހާ ވަސީލަތެއް މި ފަސޭހަކަމާއެކީގަ އެ ރަށްރަށުން ލިބޭ އިންތިޒާމްތައް ހަމަޖައްސާނަން. އަނެއްކަމަކީ، ދަނޑުވެރިން ހައްދާ ތަކެތި ރައްކާތެރިކަމާއެކީގަ އެ ތަކެތި ރައްކާތެރި ކުރުމަށްފަހުގަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް މި ޓްރާންސްޕޯޓް ކުރުމުގެ ގެންދިޔުމުގެ މަސައްކަތްތައް އަޅުމެން ކުރިއަށް ގެންދާނަން. އާދެ، މިހާރު އަޅުމެން ޚާއްޞަކޮށް އެނގޭތޯ މި އަޅުމެން ދެން ކޮވިޑުގެ ހާލަތުގެ ތެރޭގަ މަސައްކަތް ކުރިއިރުގަ ވަރަށް ދަތި މި ކަންތައްތަކެއް އަޅުމެންނާ ދިމާވެގެން ދަތި އުނދަގުލު އަޅުމެން މަސައްކަތް ކުރީވެސް އިނގޭތޯ. ދެން ކޮވިޑު ނިމިގެން ގާތްގަނޑަކަށް މިދިޔަ އަހަރުގަ މި ޖުލައި ހިސާބު އަޅުމެންނަށް ތަންކޮޅެއް ފަސޭހަތަކެއް ލިބިގެން ދިޔާމަ އަޅުމެން އަމަލީ މަސައްކަތް ކުރަން ފެށުނީ. އެ މަސައްކަތުގެ އަލީގަ އަޅުމެންނަށް މިއަދާ ހަމައަށް އައިއިރުގަ ހަގީގަތު ވަރަށް ގިނަ މި ކަންތައްތަކެއް އަޅުމެންނަށް ފާހަގަކުރެވިގެން ގޮސް. މީގެ ތެރޭގަ އެންމެ މުހިންމު ކަމަކީ ދަނޑުވެރިން މިކަން ކުރުމަށް ވަރަށް ބޮޑު ޝައުގުވެރިކަން އެބަހުރި. ދެން އަނެއްކަމަކީ، މިއަދާ ހަމައަށް އައިއިރުގަ ދަނޑުވެރިންގެ އުފެއްދުންތައް އިތުރުކުރުމަށްޓަކާ އަޅުމެން ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް ހަގީގަތުގަ ގިނަގުނަ. މި ރޯދަމަހަށް ވަކިން ޚާއްޞަކޮށް އަޅުމެން މި ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ އަޅުމެން ދުރާލާ ރާވައިގެން ވަރަށް ބޮޑަށް ޕްލޭން ކުރެވިގެން އަޅުމެން މަސައްކަތެއް ކުރަމުން އައީ. އޭގެ އަލީގަ މިހާތަނަށް އަޅުމެންނަށް އެބަހުރި ގާތްގަނޑަކަށް ރޯދަމަހުގަ އެންމެ ބޮޑު ޑިމާންޑަކަށް މި އަންނަނީ މި ކަރާ ވާތީ، ކަރާ ހެއްދުމަށްޓަކާ ގާތްގަނޑަކަށް އަޅުމެން ކުރާ މަސައްކަތުން މި 120 ޓަނުގެ މި ކަރާ އަޅުމެންނަށް ބާޒާރަށް ނެރުމަށްޓަކާ އަޅުމެން މިހާރު މަސައްކަތެއް ކުރަމުން ގެންދަނީ. އޭގެ ތެރޭގަ 43 ޓަނުގެ ކަރާ އަޅުމެންނަށް މިހާރު ބާޒާރަށް ނެރެވިފަ ވަނީ. އެހެން މި ރޯދަމަހުގެ ހަގީގަތުގަ މި ތަކެތި ނެރުމުގެ ސަބަބުން މިއަދު ހަގީގަތަކީ މި ރާއްޖޭގެ މާކެޓުގަ ކަރާގެ އަގު ހަމަ މި ރަނގަޅު އަގެއްގަ ހިފެހެއްޓިގެން މި ދަނީ. ދެން ހަމަ މިއާ އެކުއެކީގަ އެހެނިހެން ބާވަތްތައް ވެސް އަޅުމެން ހަމަ ބާވަތްތައް ވެސް އަޅުމެން މިދަނީ ބާޒާރަށް ނެރުމުގެ މަސައްކަތް ކުރަމުން. އެހެންވީމަ މި އެގްރޯނެޓް އުފެދިގެން ހަގީގަތުގަ މި ކުޑަ މުއްދަތުގެ ތެރޭގަ ދިވެހި ދަނޑުވެރިންނާ އެކީގަ ވަރަށް ގިނަ މަސައްކަތެއް އަޅުމެންނަށް އެބަ ކުރެވޭ. ޚާއްޞަކޮށް ދަނޑުވެރިކަން ފުޅާކޮށް، ދަނޑުވެރިން ފަތުރުވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ އަޅުމެންނަށް މިހާރު ޕްލޭންތަކެއް އެބަ ހެދޭ. އޭގެ ތެރޭގަ އަޅުމެންގެ ވިސްނުމެއް މި ރާއްޖޭގެ ބިންބޮޑެތި ރަށްތަކުން އަޅުމެން ބިން ހޯދާފަ، ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީތެރިކަމާ އެކީގަ މި ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ މަސައްކަތް ކުރުން ވެސް އޭގެ ތެރޭގަ. އެހެންވީމަ، އެކަމަށް އަމާޒުކޮށްގެން މިހާރު އަޅުމެން މި މަސައްކަތްތަކެއް މި ކުރަމުން މި ގެންދަނީ. މިހާރު ތެރޭގަ އަޅުމެންގެ ވިސްނުމަކީ މި ރަށްރަށުގަ މި ޓެކްނޮލޮޖީގެ އެހީތެރިކަމާ އެކީގަ މަސައްކަތް ކުރެވޭނެ އިންތިޒާމްތަކެއް ހެދުން. އަދި މީގެ އިތުރަށް މި ސަރުކާރުން އަޅުމެންގެ މި ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ މި ދެއްވާފައި އެބަ ދެ ފަޅުރަށެއް ވެސް. އެއީ ހާދިފް މުރިދުވާ، ލާމަތޮޅު ގާދޫ. މި ދެ ރަށް ވެސް ތަރައްގީ ކުރުމުގެ މަސައްކަތް، އަމަލީ މަސައްކަތް އަޅުމެން މި އަހަރު ތެރޭގަ ފަށާނަން. މި ރަށުގަ ވެސް އަޅުމެންގެ އަމާޒަކީ ރާއްޖެ ބޭނުންވާ ވަރަށް މި ދަނޑުވެރިކަމުގެ ސާމާނު އުފައްދާ ރާއްޖޭގެ މާކެޓަށް ނެރުން ހަގީގަތުގަ. މިކަންކަމުގަ އަޅުމެންގެ މި އެންމެ ބޮޑު އެހީތެރިކަމެއް ލިބެން ބޭނުންވަނީ ހަގީގަތު ދިވެހި ރައްޔިތުންގެ ފަރާތުން. ދިވެހި ރައްޔިތުން ވީހާ ގިނައިން މީގެ ތެރޭގަ ޝާމިލް ކޮށްގެން މަސައްކަތް ކުރާނެ އިންތިޒާމްތަކެއް އަޅުމެން ހަމަޖައްސާނީ ވެސް. އެހެންވެ ދިވެހި ދަނޑުވެރިން އަސްލު ބާރުވެރިކޮށް ދަނޑުވެރިޔާ، ދިވެހި ދަނޑުވެރިޔާ އުފެއްދުމަށްޓަކާ އަޅުމެންގެ އެހީތެރިކަން ލިބިގެން މި މަސައްކަތުގަ އަޅުމެން ޕްލޭން ކޮށްގެން ކުރިއަށް ގެންދުމަށް މި ރޭވިފަ މި އޮންނަނީ. އަދި މިއާ އެކު އެކީގަ އިނގޭތޯ އަޅުމެންގެ ވިސްނުމެއް މިހާރު ދަނޑުވެރިކަމުގެ ސާމާނު ރާއްޖޭގަ މި ރަށްރަށުން އެއްރަށުން އަނެއް ރަށަށް ގެންދިއުމަށްޓަކާ މިހާރު އަޅުމެން ބޭނުންކުރަނީ ރާއްޖޭގެ ލޯކަލީ މި ބޭނުންކުރާ މި ބޯޓު ފަހަރު އިނގޭތޯ. މުދާ އުފުލުން ބޭނުންކުރާ ބޯޓު ފަހަރު. މި ބޯޓު ފަހަރު އަޅުމެން މިތަކެތި ގެންދިއުމުގެ ސަބަބުން ހަގީގަތު ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް އަޅުމެންނަށް ކުރިމަތިވޭ. ބައެއް ފަހަރު ހަލާކުވެގެން، ބައެއް ފަހަރު އޭތި ގެއްލިގެން ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް އެބަ ދިމާ. އެހެންވެ އެކަމަށްޓަކާ މި އަޅުމެން ވިސްނުންތަކެއް ހޯދާ މިހާރު އަޅުމެންގެ ޔޫއެންޑީޕީގެ އެހީތެރިކަމާ އެކީގަ އެގްރޯ ބޯޓު ބަނުމުގެ މަސައްކަތް އަޅުމެން މިހާރު ތެރޭގަ ފަށާނަން. އިރާދަކުރެއްވިއްޔާ މި އަހަރުގެ ނިޔަލަށް އަޅުމެންނަށް އެ ބޯޓުގެ އަމަލީ މަސައްކަތް ނިންމާލާ މި އޮޕަރޭޝަނަށް ބޭނުން ކުރެވޭވަރު ވާނެ. އެހެންވެ މިހެން ހުރި ގިނަ ކަންތައްތަކެއް އަޅުމެން ހަމަ އަމާޒުކޮށްގެން މިހާރު މަސައްކަތްތައް ކުރަމުން މި ގެންދަނީ. އަޅުމެންގެ ވިސްނުމަކީ ޓެކްނޮލޮޖީގެ އެހީތެރިކަމާ އެކީގަ މި ދާއިރާ އިތުރަށް ފުޅާކޮށް ތަރައްގީ ކުރުމަށްޓަކާ މި ގިނަ ކަންތައްތަކެއް ކުރުމަށް މަސައްކަތް ކުރުން. އަދި މީގަ ތި ވިދާޅުވި ގޮތަށް އަޅުމެންނަށް އެންމެ ބޮޑު ގޮންޖެހުމަކަށް މި ފާހަގަ ކުރެވެނީ ހަގީގަތުގަ ދަނޑުވެރިކަން ކުރުމަށްޓަކާ ދިވެހި ރައްޔިތުން ޝައުގުވެރިކަން ހުރިކަމުގައި ވިޔަސް ވެސް ރަށްރަށުން ދަނޑުވެރިންނަށް ބިން އެކަށީގެންވާ ގޮތަކަށް ނުލިބޭ މައްސަލަ އިނގޭތޯ. މި ބިން ބޮޑެތި ރަށްތަކުން ވެސް ހަގީގަތުގަ މި ރަށްރަށުގެ ރައްޔިތުންނަށް ދަނޑުވެރިކަން ކުރުމަށްޓަކާ ބިން ދެވޭނެ އުސޫލެއް ނެތި. މިއަދާ ހަމައަށް އައިރު އަޅުމެންނަށް ފާހަގަކުރެވެނީ ލޭންޑް ޔޫސް ޕްލޭނެއް ނެހެދިގެން ނޫނީ މި ކުރިން މަސައްކަތް ކުރަމުން ދިޔަ ބިންތަކެއް އެ މީހުން އަތުން ނުނެގިގެން އެކަހަލަ އުނދަގުލެއްގެ ތެރޭގަ ކައުންސިލްތަކުން އުޅޭ ހާލު ހަގީގަތުގަ. އެހެންވީމަ އަޅުމެންގެ ވިސްނުމަކީ މި ކައުންސިލްތަކުން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް މިއާ ދޭތެރޭގަ ވިސްނުން ބަހައްޓާ ދަނޑުވެރިކަން ކުރެވޭނެ، ރަށު ކުރެވޭނެ މި ކަހަލަ ގޮތަކަށް ކަންކަން އިންތިޒާމް ކުރުން ހަގީގަތުގަ. ކިތަންމެ ބިން ބޮޑެތިވިޔަސް މި ޒަމާނުއްސުރެ މި މަސައްކަތް ކުރަމުން މި ގެންދަނީކީ އުސޫލެއް ހަމައެއް ލަމައެއް އޮވެގެނެއް ނޫން ހަގީގަތުގަ. މި ކޮންމެ މީހަކުވެސް އެމީހަކު ބޭނުންވީމަ 100 އަކަފޫޓުގަ ނޫނީ އެއަށްވުރެ ބޮޑު ސަރަހައްދެއް ކޮށާލާ ސާފުކޮށްގެން ހަމަ ހުއްދައަކާ ނުލާ މަސައްކަތް ކުރަމުން މި ގެންދިޔައީ. އެހެންވީމަ އެ އުސޫލާ ޚިލާފަށް އަޅުމެންގެ ވިސްނުމަކީ މި ގިނަ ބަޔަކު ޝާމިލް ކުރެވޭ ގޮތަށް، ގިނަ ބަޔަކަށް އެހީތެރިކަން ފޯރުކޮށްދީގެން އިންތިޒާމް ކުރެވޭނެ ގޮތަކަށް މިކަންކަން ކުރިއަށް ގެންދިއުން. އެހެންވީމަ މި މަސައްކަތް ކުރާއިރު މިދެންނެވިހެން އެންމެ ފުރަތަމަ ޝަރުތަކީ އެ ދަނޑުވެރިޔާ އަތުގަ މި ރަސްމީކޮށް ދަނޑުވެރިކަން ކުރުމަށްޓަކާ މި ދޫކޮށްފަ އޮންނަ ބިމެއް އޮންނަން ޖެހޭނެ. އެހެންވީމަ އެކަން އެގޮތަށް އިންތިޒާމް ނުކުރެވިގެން އަސްލު ދާތަން އަޅުމެންނަށް މި ފެންނަނީ. އެހެންވީމަ މީ ވަރަށް ބޮޑަށް އަޅުމެންނަށް ގޮންޖެހުން ހުރި ކަމެއް އިނގޭތޯ. ދެން އަނެއްކަމަކީ، އަނެއް މި ދަނޑުވެރިންނަށް ބޭނުންވާ އިންޕުޓް ވަސީލަތްތައް ހަގީގަތުގަ ބާޒާރުން ލިބެން ނެތުން. މި ބާޒާރުން ލިބެން ނެތްކަމުގައި ވެސް އަދި މި ހުންނަ އެއްޗެހި ވެސް ހަގީގަތުގަ މި ލިބެނީ ވެސް ފުދޭވަރަކަށް އަގުބޮޑުކޮށް. އެހެންވީމަ އަޅުމެންގެ ވިސްނުމަކީ ކުރިއަށް އޮތް ތާގަ އަނެއް މި ރާއްޖޭގަ މިދެންނެވި އަޅުމެންގެ ނުވަ ސަރަހައްދެއްގަ އަޅުމެންގެ ސްޓޯރޭޖް އެބަ ހަދަން. ހަދާއިރުގަ އެ ނުވަ ސަރަހައްދުތަކުން އަޅުމެން މި ތަކެތި ދަނޑުވެރިންނަށް ބޭނުންވާ މި ތަކެތި ފަސޭހަކަމާއެކީގަ ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރުން. އެހެންވީމަ އެކަމަށްޓަކާ ހަމަ އަމާޒުކޮށްގެން މިހާރު މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އާދެ، މި އަޅުމެން މިހާރު އިންނާނެ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުން ބިން ބޮޑެތި ރަށްތައް ބަލާފަ. އަދި އަޅުމެންނާ އެކީގަ މި ވޭތުވެދިޔަ ތާގަ މި އަމަލީ ގޮތެއްގަ ރަނގަޅަށް އަޅުމެންނަށް މި އެއްބާރުލުން ލިބިގެން މަސައްކަތް ކުރެވިފަ ހުރި ކޮން ސަރަހައްދަކަށް ބަލާ އެ ރަށްރަށަށް އަމާޒުކޮށްގެން އަޅުމެން ކޯލްޑް ސްޓޯރޭޖްތަކެއް މި ހަދަނީ އިނގޭތޯ. ސްޓޯރޭޖްތައް ހަދާއިރުގަ މި ޔޫއެންޑީޕީގެ އެހީތެރިކަމާއެކީގަ އެތަންތާގަ މި ކޯލްޑް ސްޓޯރޭޖް ހެދުމާ، އަނެއް މި ސޯލާ މި ސިސްޓަމް ގާއިމްކުރުން މަސައްކަތް އެހީތެރިކަން އަޅުމެން ދީފަ ހުރި. އިމާރާތްތައް ހެދުމުގެ މަސައްކަތް އަޅުމެން މި ކުރަނީ އަޅުމެންގެ ބަޖެޓް ތެރެއިން. އެހެންވީމަ ގާތްގަނޑަކަށް މި 22 މިލިއަން ރުފިޔާ އަޅުމެން ނުވަ ތަނަށް އެބަ ޚަރަދު ކުރަން މި މަސައްކަތް ކުރުމަށް. އެހެންވީމަ ނުވަ ސަރަހައްދުގަ އަޅުމެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އާދެ، މިހާރު ލާމަތޮޅު ގަމުގަ އަޅުމެން ބޭނުންކުރާ ތަން މިހާރު ގާތްގަނޑަކަށް ހަމަ މި ސްޓޯރޭޖް، މި އިމާރާތްތައް ނިމި، މި އެތާގަ ސްޓޯރޭޖްގަ، މި ކޯލްޑް ސްޓޯރޭޖް ގާއިމްކުރުމުގެ މަސައްކަތް މިހާރު އެބަ ކުރިއަށް ގެންދޭ. އަޅުމެންގެ އަމާޒަކީ މި އަހަރު މި މަހުގެ ނިޔަލަށް ހުރިހާ ތަނެއް ވެސް ނިންމާ އަމަލީ މަސައްކަތަށް ހަމަ އަޅުމެންނަށް ބޭނުން ކުރެވޭ ވަރު ހެދުން. އަޅުމެން މިހާރު ހަމަ ޓާގެޓަކީ މި މަހުގެ ނިޔަލަށް ކަންތައްތައް ނިންމާލުން. އާދެ، މިހާރު އަޅުމެންގެ މި ވަރަށް ބޮޑު ވިސްނުމެއް އިނގޭތޯ އެބަ ޚާއްޞަކޮށް ޒުވާން ދަނޑުވެރިޔާ އުފެއްދުމަށްޓަކާ އިނގޭތޯ. މި އެގޮތުން ޒުވާން ދަނޑުވެރި މީގެ ތެރޭގަ ބައިވެރިވާއިރުގަ އެބަ ޖެހޭ ޒުވާނުންގެ ވިސްނުމާ އެއްގޮތަށް މަސައްކަތްތަކެއް ބައްޓަން ކުރަން. މި ދަނޑުތަކުގަ ކުރިން ޒަމާނުއްސުރެ މި ކުރަމުން އައި ގޮތް ބަދަލުކޮށް، މި ޓެކްނޮލޮޖީގެ އެހީތެރިކަމާއެކީގަ، ފަސޭހަކަމާއެކީގަ މަސައްކަތް ކުރެވޭނެ ނިޒާމްތަކެއް ހަދަން އަޅުމެންގެ ވިސްނުމަކީ އެގޮތަށް ޒުވާނުން މީގެ ތެރޭ ޝާމިލް ކުރަންޏާ. އެހެންވީމަ އެގޮތަށް އަމާޒުކޮށް މި ދެންނެވި ކުރިން އަޅުމެން ފާހަގަކުރި މި ސްޓޯރޭޖް ހަދާފަ ހުރި ނުވަ ރަށުގަ އަޅުމެން ބިން ބޮޑެތި ރަށްތަކެއް ވީމަ އެ ރަށްރަށުން އަޅުމެން އެބަ މި ހޯދަން މި 1 ލައްކަ އަކަ ފޫޓަށް ވުރެ މަދުނޫން އަދަދެއްގަ މި ބިން އިނގޭތޯ. އެ ބިން ހޯދުމަށްފަހު އަޅުމެންގެ ވިސްނުމަކީ އެތާގަ މި ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީތެރިކަމާއެކީގަ މި ބައެއް ކަހަލަ މަސައްކަތެއް ކުރެވޭނެ މި ފެސިލިޓީސްތައް ގާއިމްކޮށް، ޒުވާނުން މީގެ ތެރޭގަ ޝާމިލުވާނެ ގޮތްތަކަށް މި އަމާޒުކޮށްގެން އެކަންކަން ކުރުން އިނގޭތޯ. އެހެންވީމަ އެކަމަށް އަޅުމެން މިހާރު ހަމަ މަސައްކަތްތަކެއް ކުރަމުން މި ގެންދަނީ. މި އަޅުމެންގެ ވިސްނުމަކީ މި ޒަމާނީ އެހީތެރިކަމާއެކީގަ މި ހުރިހާ ވަސީލަތެއް ގާއިމް ކުރުމަށްފަހުގަ ވީހާ ބޮޑަކަށް ޒުވާނުން މީގެ ތެރޭގަ ޝާމިލް ކުރުން އިނގޭތޯ. ދެން އަނެއްކަމަކީ މި ދާއިރާ ކޮންމެ ގޮތެއް ވެސް މުސްތަގުބަލް ބިނާ ކުރެވޭނީ ޒުވާނުން މީގެ ތެރޭގަ ޝާމިލްވާނެ ފުރުސަތަކުން. މިހާރު އަޅުމެންނަށް ވިސްނާއިރުގަ އަޅުމެންނާ އެކީގަ މަސައްކަތް ކުރަމުން މި ގެންދަނީ ތަންކޮޅެއް މި ދުވަސްވީ ބޭފުޅުން. އެހެންނަމަވެސް މި ދުރު މުސްތަގުބަލަށް ބަލާއިރުގަ މީތި މިކަން ރަނގަޅު ގޮތުގަ ދެމެހެއްޓެނިވި ގޮތަށް ކުރިއަށް ގެންދެވޭނީ ޒުވާނުން މީގެ ތެރޭގަ ޝާމިލްކޮށްގެން ކަމަށް ވާތީ. މިހާރުގެ ވިސްނުމަކީ މި ސްކޫލު މާހައުލުން ދަރިވަރުން ނުކުންނައިރުވެސް މި ދާއިރާ ބެހޭ މައުލޫމާތު އަދި މި ދާއިރާގެ ޝައުގުވެރިކަން މި އުފެއްދުމަށްޓަކާ ދަރިވަރުންނަށް މި މައުލޫމާތު ފޯރުކޮށްދިނުން. އެކަމަށް އަމާޒުކޮށްގެން މިހާރު އަޅުމެން ކުރިއަށް އެބަ ގެންދަން މި ސްކޫލް ގާޑްނިން ޕްރޮގްރާމްގެ ގޮތުގަ ނަމުގަ އެ ޕްރޮގްރާމްތަކެއް އިނގޭތޯ. އޭގެ ވެސް އަމާޒަކީ ސްކޫލް މާހައުލުގެ ތެރޭގަ ދަރިވަރުން ޓެކްނޮލޮޖީގެ އެހީތެރިކަމާއެކީގަ މި މަސައްކަތްކޮށް، މި ޝައުގުވެރިކަން އިތުރު ކުރުން. ވަރަށް ގިނަ މި ސްކޫލްތަކުން ވެސް އަޅުމެންނަށް އެ ރިކުއެސްޓް އައިސް އެބަހުރި. އެކަމަށް އަމާޒުކޮށް މިހާރު އެ މަސައްކަތް އަޅުމެން މިހާރު ތެރޭގަ އިތުރަށް ފުޅާކޮށް މަސައްކަތް ކުރިއަށް ގެންދާނަން. ދެން އަނެއްކަމަކީ ޒުވާނުން ބިނާކުރުމަށްޓަކާ މި ދާއިރާއަށް ބޭނުންވާ ހުނަރު އިތުރު ކުރުމަށްޓަކާ މި ކޯސްތަކެއް ޑިޒައިންކޮށް ކުރިއަށް ގެންދެވުން. މިހާރު އަޅުމެން މިދަނީ ރާއްޖޭގެ އެކި މި ކޮލެޖްތަކާ ވާހަކަ ދައްކައިގެން އެކަންކަން އަޅުމެންނަށް ކުރިއަށް ގެންދެވޭ ސެޓްފިކެޓް ލެވެލްގެ ނޫނީ ޑިޕްލޮމާ ލެވެލްގެ ކޯސްތަކެއް އަޅުމެން ޑިޒައިންކޮށްގެން އެ ޕްރޮގްރާމް ތެރޭގަ ގިނަ ބައިވެރި، ގިނަ ޒުވާނުންތަކެއް އެ ފުރުސަތު ހޯދާދިނުމަށްޓަކާ މަސައްކަތްތައް ކުރުން. މި ހުނަރު ޕްރޮގްރާމުގެ ތެރޭގަ ވެސް އެ ބައި އެބަ ހިމެނޭ އިނގޭތޯ. އެހެންވީމަ އަޅުމެންގެ ވިސްނުމަކީ ވީހާ ގިނަ ބަޔަކު ޒުވާނުންނަށް ޚާއްޞަކޮށްގެން އަމާޒުކޮށްގެން މިކަންތައްތައް ކުރިއަށް ގެންދެވުން. ދެން މީގެ އަނެއްކަމަކީ މި ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. މި މިއަދުގެ ޒުވާނުން މި މަސައްކަތަށް ޝައުގުވެރިކަން ހުރިކަމަށް ވާނަމަ، މިއަދު ކޮންމެ ނުޖެހޭ ފައިސާ ނެތިގެން މަސައްކަތަށް ނުކުމެ ހުންނާކަށް އިނގޭތޯ. ނުނުކުމެ ހުންނާކަށް. މީގެ މި އަޅުމެންގެ މި އެހީތެރިކަމާ އެކީގަ ފުރަތަމަ ފަށައިގަންނަން ވެސް އަޅުމެން އެހީތެރިކަން އެބަ ފޯރުކޮށްދެން. ސްޓާޓްއަޕް އެކެއްގެ ނަމުގަ އަޅުމެންނާ އެކީގަ ސޮއިކުރުމަށްފަހުގަ އެ ބޭނުންވާ ހުރިހާ އެއްޗެއް އަޅުމެން އެބަ ފޯރުކޮށްދެން އިނގޭތޯ. ކޮންމެ ނުޖެހޭ ޖީބުގަ އޮންނަ ފައިސާ މިކަމަށް ޚަރަދު ކުރާކަށް. އެހެންވީމަ، މި ފުރަތަމަ ފަށައިގަންނައިރުގަ އަޅުމެން މިދޭ އެހީތެރިކަމާ އެކީގަ ފެށުމަށްފަހުގަ ދެން އިތުރަށް ފުޅާކޮށް ކުރިއަށް ގެންދިއުމަށްޓަކާ ވެސް އެހެނިހެން ވަސީލަތްތައް ވެސް އެބަހުރި މީގެ ތެރޭގަ މިއަދު ހަގީގަތުގަ ލިބެން. މިސާލަކަށް ބުނާކަމަށް ވާނަމަ އަޅުމެން މި ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ ހަމަ ދިގު މުއްދަތަކަށް މިކަމުގެ އެހީތެރިކަން އެބޭފުޅުން ފޯރުކޮށްދޭނެ. ދެން އަނެއް ކަމަކީ އިތުރަށް މި ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީތެރިކަމާ މަސައްކަތް ކުރާ ކަމަށް ވާނަމަ ވެސް މި އެސްޑީއެފްސީ މިހާރު ހަމަ ދަނޑުވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ ލޯނުގެ އެހީތެރިކަން ވެސް އެބަދޭ. އަޅުމެން އެބަ ވިސްނަން އިނގޭތޯ އެސްޑީއެފްސީ އަޅުމެންނާ ގުޅިގެން މި ވީހާ ގިނަ ބަޔަކަށް ޚާއްޞަކޮށް ޒުވާނުންނަށް މި ފައިސާގެ އެހީތެރިކަން، ލޯނުގެ އެހީތެރިކަން ފޯރުކޮށްދީގެން ގިނަ ބަޔަކު މީގެ ތެރޭގަ ޝާމިލް ކުރެވޭނެ ގޮތްތަކެއް ހެދުން. އާދެ، މިހާރު އަޅުމެން މި ކޮންސެޕްޓުގެ ތެރޭގަ މިހާރު 17 ބާވަތަކަށް އަމާޒުކޮށް އަޅުމެން ގެންދާއިރުގަ މި ތި ވިދާޅުވި ގޮތަށް ރާއްޖޭގަ އެބަހުރި ހަގީގަތު މި 17 ބާވަތުގެ ތެރޭގަ މި ދިގު މުއްދަތެއްގެ ތެރޭގަ ހާވެސްޓް ނެރެވޭ އެއްޗިތައް ވެސް. އޭގެ ތެރޭގަ ފަޅޯ ފަތްކެޔޮ އެބަ ހިމެނޭ އިނގޭތޯ. މި 17 ބާވަތުގެ ތެރޭގަ. ދެން ހުރި އެއްޗިއްސަކީ 4 މަސް ނޫނީ 3 މަސް ތެރޭގަ އަޅުމެންނަށް ހާވެސްޓް ކުރެވޭނެ އެއްޗެއް. އެހެންވީމަ މީގަ މި އަޅުމެންގެ ވިސްނުމަކީ ދިގު މުއްދަތަކަށް މި ތަކެތި ނެރެވޭ މި ބާވަތްތައް ވެސް މީގެ ތެރޭގަ ޚާއްޞަކޮށް ފަޅޯ ދޮންކެޔޮ އެއީ ރާއްޖޭގެ ރައްޔިތުން ވެސް ގިނަ އަދަދަކަށް ބޭނުންކުރާ އެއްޗެއް، އަނެއްކާ މި ރިސޯޓް މާކެޓަށް ވެސް ފުދޭވަރަކަށް ބޭނުންކުރާ އެއްޗެއް. އެހެންވީމަ އެ ވެސް ހަމަ މި އެގޮތަށް ދަނޑުވެރިން ހައްދަން ބޭނުންވާ ކަމަށް ވާނަމަ ވެސް އެ ފުރުސަތު އަޅުމެންގެ ފަރާތުން ފަހިކޮށްދޭނެ. މިހާރުވެސް އަޅުމެންގެ ދަނޑުވެރިންތަކެއް އެބަހުރި ހަމަ ފަޅޯ ހައްދާފަ. އަދި ހަމަ ދޮންކެޔޮ ވެސް ހައްދަމުން އެބަ ގެންދޭ. ދެން އަނެއްކަމަކީ، ތި ވިދާޅުވި ގޮތަށް މި އަނެއް މި ކުރު މުއްދަތުގެ ތެރޭގަ ހާވެސްޓް ކުރެވޭ އެއްޗިއްސަށް ވެސް ހަމަ ގިނަ އަދަދަކަށް އެބަހުރި އަޅުމެން މި އާއްމުކޮށް ރާއްޖޭގަ ދަނޑުވެރިން ހައްދާ ބާވަތް. އެހެންވީމަ އެއަށްވެސް އަޅުމެން ރިއާޔަތްކޮށް، ޚާއްޞަކޮށް އެ ތަކެތި އެއަށްވުރެ ގިނައިން ފަސޭހައިން ހެއްދޭނެ ގޮތަކީ ކޮބާތޯ ބަލާ. މިސާލަކަށް، މި ހައިޑްރޯޕޯނިކް ސިސްޓަމުގެ ތެރޭގަ އަޅުމެން މި ކިއުކަމްބާ ހައްދާ ކަމަށް ވާނަމަ، މީގަ އަޅުމެންނަށް އިތުރު މާބޮޑު މަސައްކަތަކާ ނުލާ ހަގީގަތުގަ ގިނަ އަދަދަކަށް ހާވެސްޓް ކުރެވެން އެބަހުރި. މި ޓެކްނޮލޮޖީގެ އެހީތެރިކަމާއެކީގަ މިކަންކަން ކުރެވިއްޖެ ކަމަށް ވާނަމަ، މީގަ މަންފާތަކެއް ހަގީގަތުގަ ފަސޭހަތަކެއް ފެންނާނެ އިނގޭތޯ. އަޅުމެންގެ ބޭނުންވަނީ ހިތްވަރު ހުރި، ޖޯޝު ހުރި، މި ޒުވާނުން މީގެ ތެރޭގަ ޝާމިލް ވެގެން މި ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރުން. އިނގޭތޯ މީގެ ތެރޭގަ މިހާރު މި ވިސްނުވާކަށް ނުޖެހޭނެ އިނގޭތޯ ފައިސާ ނެތިގެން މަސައްކަތެއް ނުކުރެ ހުންނާކަށް. ބޭނުންވަނީ ހަމައެކަނި ޖޯޝް ހިތްވަރު. މާކެޓު އެބައި، މާކެޓުގަ އެހީތެރިކަން ފޯރުކޮށްދޭނެ މީހުން މިއަދު މިތިބީ. މިއަދު ވިސްނާކަށް ނުޖެހޭނެ އިނގޭތޯ ދަނޑުވެރިން. އަޅުމެންނާ އެކީގަ ޚާއްޞަކޮށް މަސައްކަތްކުރާ ދަނޑުވެރިން ވިސްނާކަށް ނުޖެހޭނެ ބޯޓެއް ނެތިގެން ވިއްސާރައިގަ މި އަނެއް މި އެއްވެސް ދިމާލަކަށް ހާވެސްޓް ނުފޮނުވިގެން ނޫނީ ތަކެތި އުކާލާކަށް ގެއްލުން ލިބިގެން އިނގޭތޯ. އަޅުމެން ވަގުތުން ހަމަ ހާވެސްޓް ކުރާ ތަނުން ދަނޑުން އެތަކެތި އެބަ ހޯދަން. އެތަކެތި އެބަ ގަންނަން. އެހެންވީމަ މި ދަނޑުވެރިޔާ މިއަދު ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އެއީ. ދަނޑުވެރިން ހައްދާ ތަކެތި ޔަގީންކަމާއެކީ ވިއްކޭނެ ބަޔަކު މިހާރު ގަންނާނެ ބަޔަކު ތިބިކަން. އިނގޭތޯ؟ ދެން އަނެއް ކަމަކީ ދަނޑުވެރިން މަސައްކަތް ކުރާއިރުގަ ގާތުން މޮނިޓާކޮށް، ދަނޑުވެރިންނަށް ދިމާވާ މި ވަސީލަތްތައް ފޯރުކޮށްދީ، ދަނޑުވެރިން ކަންކަން އިންތިޒާމް ކުރެވޭ ގޮތަކަށް ކަންކަން މިއަދު އެބަ މިއޮތީ މި ކުރެވޭނެ މަގު ފަހިވެ. އެމަ ދަނޑުވެރިކަމުގެ ތެރޭގަ މިއަދު ހަގީގަތަކީ ފަސޭހަކަމާއެކު މިކަން ކުރެވެން އެބައޮތޭ. ހިތްވަރާ އެކީގަ މި މަސައްކަތުގަ ޝާމިލް ވުން އަސްލު މީގަ ހަމައެކަނި ބޭނުންވަނީ.